ที่เน้นย้ำเตือนอยู่แต่ละคนนั่นน่ะ คนที่ทรงฌานเจริญฌานเป็นแล้วนะ แม่นเฮาสิระลึกนึกถึงความตายก่อน หรือทำวิปัสสนา หรือเข้าถึงคำว่าอนิจจังทุกขังอนัตตา โยนลงไปที่สุญญตวิโมกข์ วิโมกข์สามจั่งซี้ เข้าไปถึงความขาดสูญจากความยึดมั่นถือมั่นในอัตตาตัวตน เพราะทุกสิ่งทุกอย่างบ่มีความจีรังยั่งยืน แล้วก็เห็นอนัตตวิโมกข์ทั้งหลายทั้งปวงมีแต่ความว่างเปล่าจั่งซี้ และจั่งว่าอุปหิตานิโมกข์บัดนี้ เห็นกองกิเลสกำลังสิไป ถอนความปรารถนาในความอยาก อปหิตวิโมกข์ เบิดความอยาก ว่างเอง นี่เป็นแค่ศัพท์มันซื่อๆ เด้ ในวิโมกข์สาม เมื่อพิจารณาเข้าไปแบบนั้นเอิ้นว่าวิปัสสนา ก่อนสิเข้าสู่เครื่องอยู่ ว่าง่ายๆ ทำความรู้แจ้งเห็นจริงตามความเป็นจริง ด้วยการพิจารณา สรุปหม่องมันลง สรุปแล้วก็วางลงตรงที่ว่างเปล่า แล้วก็กลับเข้าสู่เครื่องอยู่ของเฮาเอง เครื่องอยู่คืออานาปานสติมั่ง เครื่องอยู่การทรงฌานเจริญฌานมั่ง เนี่ย ก่อนที่สิหลับ ถ้าเฮาหลับตายไปเลยก็นิพพานเลยเด้ บ่แม่นธรรมดาเด้ อันที่บอกอยู่เดี๋ยวนี้